আপনারা দেখছেন বৃষ্টির দৃশ্য, আজকে গ্রামে বৃষ্টির দৃশ্য এবং প্রচুর পরিমাণ বৃষ্টির সাথে বাতাসও দিচ্ছে, ঝোড়ো হাওয়া বয়ে যাচ্ছে। তো আমরা আজকে আপনাদেরকে দেখানোর চেষ্টা করলাম, বৃষ্টির কারণে বা বাতাসের কারণে কৃষি ক্ষেত্রে বা কৃষি যারা ফলন করেছেন তাদের অনেকটা ক্ষতি হবার সম্ভাবনা রয়েছে। এখানে লুবি ঝাড় যে আপনারা দেখছেন, লুবি ঝাড়ের ঝাড়গুলো নষ্ট হয়ে যাচ্ছে এবং গ্রামের এই বৃষ্টির দৃশ্য আসলে বাইরের বন্ধুবান্ধব যারা আছেন তারা অনেকটা মিস করেন। প্রবাসে থেকে এরকম গ্রামের দৃশ্য খুবই কম তারা দেখেন। তো সেই সুবাদে আমরা আজকে গ্রামের খালবিল, গ্রামের গাছপালা, গ্রামের জমি জমা, গ্রামের কৃষি ক্ষেতের কিছু দৃশ্য এবং গ্রামের মধ্য দিয়ে একটি নদী আছে, সুরমা নদী। আমরা সেই সুরমা নদীটিও দেখানোর চেষ্টা আপনাদেরকে করছি। আশা করি আপনাদের ভালো লাগবে, আপনারা সাথে থাকুন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা চেষ্টা করি সব সময় আপনাদেরকে কিছুটা হলেও সময় উপযোগী এবং আপনাদের ভালো লাগার মতো কিছু ভিডিও দিয়ে যেতে, কারণ আমরা এই চ্যানেলে প্রবাসী ভাইদের জন্য আমরা চিন্তা করি, প্রবাসীদের ভালো লাগা মন্দ লাগাকে আমরা গুরুত্ব দিই। সেই দিক থেকে আজকের এই গ্রামের একটি দৃশ্য, আমরা অনেকক্ষণ বৃষ্টি হয়েছে, বৃষ্টি হবার পর আমরা আস্তে আস্তে বা এই গ্রামের দৃশ্য আপনাদের কাছে উপস্থাপন করার প্রস্তুতি নিতে নিতেই কিন্তু এই মুহূর্তে বৃষ্টিটা থেমে গেছে। তো বৃষ্টি আবার আসবে। বৃষ্টি এই পর্যন্ত প্রায় দুই থেকে তিনবার বৃষ্টি আসছে, আবার থেমে গেছে। আমরা বলেছিলাম যে প্রায় 3টা থেকে বৃষ্টি শুরু হয়েছে এবং বৃষ্টি হচ্ছে এবং বৃষ্টি হবে, আরও দুই একদিন লাগাতার বৃষ্টি হবে। এটাই আমাদের কাছে আজকের এই খবর। তো আপনারা দেখছেন আসমানের আওয়াজগুলো, আসমানের যে শব্দগুলো যেটা, সেটা কিন্তু এখনো শোনা যাচ্ছে, আপনারা হয়তো শুনছেন। তো সে থেকেই বোঝা যায় যে বৃষ্টি আরও হবে। তো এখানে দেখছেন, গ্রামের কৃষকরা তারা এখানে মরিচ লাগিয়েছেন, যেটাকে আমরা কাঁচা মরিচ বলি। এখানে কাঁচা মরিচ, আর সিলেটি ভাষায় কাঁচা মরিচ কয় একটারে, তো কাঁচা মরিচ। তো এখানে অনেক বাওয়া খেতি আছিল, বাওয়া খেতিগুলা তারা তুলে লিছইন। আপনারা দেখা কমেন্ট করে রাখে। জাহাঙ্গীর আলম, সাগর ভাই কোন জায়গা, কোন গ্রাম? এটা জালালাবাদ থানা, জালালাবাদ থানা, সিলেট। গ্রামটা এটা পড়ছে, ও যে দেখরা, এটা পড়ছে খাইনগঞ্জ, আর ওখানে হইল সুরমা নদী, আর এটা হইল কি দনপুর গ্রাম। ওই যে এটা হইল কি দনপুর গ্রাম, আর এটা হইল কি জালালাবাদ থানাধীন ইসলামপুর। দেখরানি, ও দেখউক্কা বৃষ্টি আবার আইওর। আমি যেটা কইছিলাম যে বৃষ্টি থেমে থেমে বৃষ্টি হয়, ইতিমধ্যে তিনবার বৃষ্টি হয়ে গেছে। প্রায় ঘন্টা খানিক আগ থাকি বৃষ্টি শুরু হয়েছে, যদিও সকালবেলায় বৃষ্টি আসছিল না তেমন। তো এখনো কৃষক অকলর ইনো কেরেলার জার আছে, দেখরানি আপনারা, কেরেলার জার, লাউ জার, সিসিংরা জার, কিরা জার, নাইল্লা খেত, সব মিলাইয়া বহুত খেতুত আছে ইকানো মাঝে। এবং ইকানো দেখরানি একটা টিল্লার উপরে ঘর বাড়ি, খুব সুন্দর পরিবেশ। আপনারার গেছে কিলা লাগের আমি জানি না। আমরা আছি সুরমা নদীত, দেখরানি সুরমা নদী। আচ্ছা, রাজন আহমদ লেখছইন, "হ্যালো সাগর ভাই, how are you?" ভাই ভালা নি? জাহাঙ্গীর ভাই প্রতিক্রিয়াটা দিছইন। তো কাকা, কেসা? যাই হোক, very good, thank you. তা আপনারা কে কুনান থাকি দেখরা কইন জানু, আমরা সিলেটর দৃশ্য দেখাইরাম গ্রাম থাকি, জালালাবাদ থানাধীন এলাকা। বৃষ্টি অর, অন্য কোন জায়গাত বৃষ্টি অর, আর বৃষ্টির সময় যেহেতু মেঘর সময়, মেঘ তো অইবো। আর সুরমা নদীর পার, সুরমা নদীর ভাঙ্গনে কত মানুষ যে অসহায় অইছইন, কত মানুষ যে নিঃস্ব অইছইন, আল্লায় কইতা পারবা। যেবায় গেছে সুরমা নদী, ইবায়দি মানষরে একবারে বিনাশ করিয়া গেছে। ভাঙতে, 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 ভাঙতে কত পরিবার যে অসহায় করছে সুরমা নদী। এই অইলো গি সর্বনাশা সুরমা নদী। তো সুরমা নদীর পানি কিন্তু ইবার লেইটে বাড়ের, পানিটা আরও আগে বাড়ার কথা আছিল, কিন্তু পানিটা লেইটে বাড়ের, বৃষ্টি কম হওয়ার কারণে। তো আপনারা দেখরা বৃষ্টি আইচ্ছে আবার, ও একটানা 10-15 মিনিট বৃষ্টি হয়, বৃষ্টি হইয়া আবার বন্ধ হয়, আবার বৃষ্টি হয়। ও দেখউক্কা বৃষ্টি আবার আইয়র, দেখরানি। তো বিশেষ করি আমরার বাংলাদেশর নদী নালা খাল বিল বৃষ্টির সময়টা আমরার প্রবাসী ভাই বোন যারা আছইন, তারা খুবই পছন্দ করইন। এবং এই যে পরিবেশ, এই যে দৃশ্যটা, খুব এনজয় করইন তারা। প্রবাসো বইয়া বইয়া, দেশো বহুত দিনর মাঝে আইছইন না এর লাগি। রাজু আহমেদ লেখছইন, "হাই, আমি জালালপুর থাকি দেখরাম যে মেঘ আর ভাই।" আচ্ছা, আপনারার ইবায় মনে হয় মেঘ আইছে না। রুবেল আহমেদ লেখছইন, "আমি কাতার থাকি ভাই, thank you." তো কাতার থাকি দেখরা, আমরা আপনারারে একটা দিলাম, মানে বাংলাদেশো যে বৃষ্টি অর, বৃষ্টির খবরটা জানাইবার লাগি। গতকালকে সারাদিন বৃষ্টি অইছে, আমরা দেখাইছি শহরর, একবারে সকাল থাকি সন্ধ্যার আগ পর্যন্ত শহর থাকি ভিডিও দিছি। আজকেও বৃষ্টি অর, তবে সকালে বৃষ্টি তেমন অইছে না, কিন্তু কিছু সময় আগে, 1 ঘন্টা আগ থাকি বৃষ্টি শুরু অইছে। খুব বেশি বেশি ঝড়ি দের। তো থেমে থেমে বৃষ্টি অর, 10-15 মিনিট একটানা বৃষ্টি অয়, আবার 10-5 মিনিট রেস্ট অয় বৃষ্টির, পরে আবার মেঘ আয়। তো অলাউ চলের। তো আমরা একদম গ্রামো আছি, গ্রামর পরিবেশ, গ্রামর সৌন্দর্য আপনারা ভিডিও যারা দেখরা, প্রবাস থাকি যারা দেখরা, তারার নিঃসন্দেহে ভালা লাগবা। আর দেশো থাকি যারা দেখরা, তারার গেছে কিলা লাগের জানরাম না। আসলে সব জাগার পরিবেশ সুন্দর অয় না। গ্রাম অইতো পারে, গ্রামর পরিবেশ সব জাগার সবসময় সুন্দর থাকে না। তো ইখানর পরিবেশটা আমার গেছে ভালা লাগছে, ভালা লাগের। আপনারার গেছে কিলা লাগের? Wow, so nice ভাই, thank you Rubel আহমদ ভাই। রাজন আহমদ, কদমতলি সান ইনভাইট। যাই হোক, চা ইনভাইট। যাই হোক, কদমতলি থাকি চার ইনভাইট করছইন রাজন ভাই, thank you, আইমু ইনশাল্লাহ। কদমতলিত গিয়া লাইভ করলে আপনে কইলিবা যে, "ও আছি ভাই, আইউক্কা অনো।" রাজন ভাই, অসংখ্য ধন্যবাদ। আর সিলেট কদমতলি থাকি দেখার লাগি। আসলে গ্রামর পরিবেশ যেটা, ইটা আমরা মূলত আমরার প্রবাসী ভাই বোন যারা আছইন, তারার লাগি আমরা তুলিয়া দেই। সিলেটর ম্যাগাজিন টিভিত সবসময় আমরা তারারে প্রাধান্য দেই, তারারে প্রাধান্য দিয়া ভিডিওগুলা বানাই। কারণ তারা অইলা গি আমরার সিলেটর গর্ব, সিলেটর অহংকার। কারণ তারা আছইন করি প্রবাসো আমরার সিলেটর এত সুনাম, এত কিছু। তো তারা নিজর দেশরে দেখবার লাগি অনেকটা আগ্রহী থাকইন, দেশো আইতা পারইন না বিভিন্ন কাজ কামর কারণে, বাচ্চা কাচ্চার লেখাপড়ার কারণে, বিভিন্ন সমস্যার কারণে। কিন্তু নিয়মিত আত্মীয় স্বজন, বন্ধু বান্ধব, নিজর মানুষ যারা আছইন, বিপদ আপদে সব সময় টেকা পয়সা দিয়া যাইরা। তো তারার জন্মভূমি সিলেট, তারার প্রিয় সিলেট, 360 আউলিয়ার পুণ্যভূমি সিলেট, তারা মিস করইন। এর লাগি আমরা সিলেটর এই সুন্দর সুন্দর দৃশ্যগুলা দেখাই। এন আর নুরুল ইসলাম রাজ, "কিতা ভাই, কেমন আছইন?" সাগর ভাই, আমি মালয়েশিয়া থাকি দেখরাম। ঠিক আছে, নুরুল ইসলাম ভাই, কিলা লাগের দৃশ্যগুলা? সুরমা নদীর দৃশ্য দেখাইরাম। ইটা কিলা লাগের আপনারা কউক্কা চাই? নিজর বাংলাদেশর এই সবুজে ঘেরা বাংলাদেশ, নদীর পাড়েদি সবুজের গাছ, ঘাস, পাতা লতা কিলা লাগের? এম রফিক লেখছইন, "আমি কুয়েত থাকি দেখরাম।" Thank you ভাই। সুয়েল মিয়া, so nice, thank you. Adnan আহমেদ, "কোন জাগা থাকি ভিডিও করছইন, কোন গ্রাম?" MD Kamal, high. F A London Bangla, nice, thank you. খুব সুন্দর লাগের ভাই, miss you brother, thank you. Nurul ইসলাম ভাই, তো আমি যেটা কইছি, ইটা অইলো গি জালালাবাদ থানা, সিলেট জালালাবাদ থানা, থানাধীন এলাকা। আমি যে জাগাত আছি, ই জাগাত বেশ কয়েকটা গ্রামর দৃশ্য আমি দেখাইরাম। যদিও আমি আছি, ইটা অইলো গি, ওই যে দেখরা, ইটা অইলো গি জালালাবাদ থানাধীন ধনপুর গ্রাম। আর ইটা নদীর ওপার যেটা আছে, ইটা পড়ি গেছে বিশ্বনাথ। আমি আছি বিশ্বনাথ এবং সিলেট সদরও আছি, কিন্তু নদীর হপার অইলে বিশ্বনাথ, ওপার অইলে সদর, বিশ্বনাথ এবং সদর। ইটা অইলো গি মুছেদর কয়, ওটা ও যে দেখরা গাছপালা দেখা যায় নদীর হপারও। আর ইটা অইলো খাইনগঞ্জ, ইটা বিশ্বনাথ, ঠিক আছে? আর ইটা অইলো গি ধনপুর, যেটা সিলেট সদর, জালালাবাদ থানা। আর ওবায়দি অইলো গি আপনে দেখউক্কা, জাঙ্গাইল গ্রাম দেখা যার, জাঙ্গাইল গ্রাম, জাঙ্গাইল, হেরাখলা, জাতপুর, বাসিরপুর ও সাইড। আপনারা অনেকে চিনতা পারইন। আহমেদ শেখ, কাতার থাকি আমি দেখরাম ভাই, thank you. Health tips and cooking অনেক সুন্দর, thank you আপনারে, আপনে লাইভো আইছইন। তো আসাদ আহমেদ লেখছইন, আসাদ দেখরাম লন্ডন থাকি, thank you ভাই। পরিবেশটা কিলা লাগের? আমরা তো প্রবাসী ভাইসাব অকলর লাগি ইটা দেখাই বেশিরভাগ। আপনারার সুন্দর লাগতো, আপনারার ভালা লাগতো, আপনারার গ্রাম, আপনারার শহর, আপনারার জন্মভূমি সিলেট। তো দেখউক্কা ক্ষেত যেগুলা অয় গ্রাম অঞ্চলো, ক্ষেতগুলা দেখউক্কা। কিরা ক্ষেত, মানে শশা যেটারে কই আমরা, অউ দেখো শশার জার। কিন্তু বেশি বেশি বৃষ্টি অওয়ার কারণে, কয়দিন ধরি বৃষ্টি অর তো, তো এর লাগি মরার ভার ধরিলিছে। দেখরা নি? এটা অইলো শশা, মানে কিরা যেটারে আমরা কই, লম্বা কিরা, অউ কিরা। আর ইটা স্বাস্থ্যর লাগি ভালা, ইটা খাইলে শরীলর চর্বি কমে, মানষে কইন। দেখরা নি, ইনো বাক্কা কয়েক জাতর ক্ষেত আছে। পাশাপাশি মেঘ যে দের, মেঘর দৃশ্য আমরা দেখাইলাম। তো যাই হোক, আমরা সবসময় চেষ্টা করি আপনারারে আমরার সময় উপযোগী ভিডিও দেওয়ার লাগি। অউ ভিডিওটা যদি আপনারার ভালা লাগে, তে আপনারা যদি শেয়ার করইন, তে আমরা খুশি অইমু। আর আমরা সিলেটর ম্যাগাজিন টিভি থাকি সবসময় চেষ্টা করি সিলেটর ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ দিতাম। অউ ধারাবাহিকতায় গতকালকে আমরা সিলেটর শহরর অবস্থা কিতা, চতুর্থ দিন, আজকে তো অইলো গি ঈদর পঞ্চম দিন, আর চতুর্থ দিনর অবস্থা কিতা সিলেটর, বৃষ্টি এবং মানুষ সব মিলাইয়া কিলা আছিল অবস্থা, আমরা একটা দেখানির চেষ্টা করছি। আর আজকে আমরা গ্রাম থাকি চিন্তা করলাম, যদি আজকে বৃষ্টি অয়, তে গ্রাম থাকি দেখাইমুর লাগি গ্রামর একটা দৃশ্য দিলাম আপনারারে, আপনারার গেছে ভালা লাগবো, ইটা আমরা বিশ্বাস করি। তো অউ দেখউক্কা, খেওয়া ঘাট আছে ইখানর মাঝে, খেওয়া পার অইয়া মানুষ যাইরা। দেখরা নি? ইটা মুসদর খানগঞ্জ অউ সাইডর খেওয়া ঘাট। তো ইনো বেশ কিছু ঘর বাড়ি সরকারে যে ঘর দিরা, অউ ঘর বানাইয়া দেওয়া দেখরাম আমরা। অউ দেখউক্কা, কত ঘর সরকারি বানাইয়া দেওয়া, যারার ঘর নাই তারারে ঘর দিরা। দেখরা নি? হ্যাঁ, খুব ভালা লাগের, চারপাশে শুধু সবুজ, হ্যাঁ, সমাহার, ঠিক আছে, সবুজে ঘেরা বাংলাদেশ তো। আর লাল সবুজর পতাকা, আর অউ দেখো, নাইল্লা শাক, বউফাগলি শাক। বউফাগলি শাক বউত তুকাইছি বাজার হাটো, বউফাগলি তো আর কেউ কয় না বউফাগলি আছে। আগে হুনতাম বউফাগলি শাক বুলে নাইল্লার মাঝে একটা শাক আছে। অউ দেখউক্কা, সুরমা নদী, দেখরা নি? আর সুরমা নদীর পারো দেখউক্কা শাক টাকর ক্ষেত অইছে, এরপরে কিতা ডেঙ্গা ক্ষেত অইছে, দেখরা নি? কম বেশি বাওয়া ক্ষেতও অয় ই এলাকাত। Just wow. Thank you, Health Sim Cooking. Rafsan চৌধুরী, অনেক সুন্দর, লন্ডন থাকি। Thank you ভাই সাব, দেখার লাগি। এরপরে আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ধন্যবাদ কমেন্ট কররা আপনারা সবেউ, আমরা অসংখ্য ধন্যবাদ জানাই আপনারারে, যারা এই ভিডিওগুলা দেখইন বা ভালা লাগে। শান্তা ইসলাম, আপনারে অসংখ্য ধন্যবাদ। সাইবুল রহমান, ধন্যবাদ। আব্দুল হামিদ, আমি কাদিপুর থাকি দেখরাম, কাদিপুর দিঘি দেখাবেন, ওসমানীনগর। Thank you ভাই, দেখানির চেষ্টা করমু। আমারে একটা ঘর বানায়া দেও ভাই, আলী আহমেদ আলী। কিতা ঘর ভাই সাব, আলী ভাই, আলী ভাই কিতার ঘর? আমার তো ভীষণ ভালো লাগে, thank you. অয়, কিতারো কৃষক ভাই, কিতা কররায়? ডেঙ্গা দেখরায় নি? ডেঙ্গা কই বা? ইতা মেঘে নষ্ট অইছে নি? হাজানি মেঘে নষ্ট অর নি? হাজানি। তো যাই হোক, গ্রামর কৃষক, অউ দেখউক্কা, ছাতা উতা মাথাত, দেখরা নি? এই দৃশ্যটা ভালা লাগে না নি, কইন চাই? আমরা আসলে একদম বাস্তবমুখী দৃশ্যগুলা দেওয়ার চেষ্টা করি। অউ ধারাবাহিকতায় আজকের এই দৃশ্যটা, বৃষ্টি আর যার অলাউ চলের, দেখরা নি? ডেঙ্গা ক্ষেত, নাইল্লা ক্ষেত, কৃষি ক্ষেত বউত তো আছে ইখানর মাঝে। আপনে কিতা সবসময় কৃষি ক্ষেত করইন নি? ইবার লস খাইলিছইন নি? কিতার লাগি লস খাইলা? ইবার তো দাম কম মনো অয়, এর লাগি না নি? ইতা কি জাত ডেঙ্গা? নাম কিতা কওতে? লালটা? হাজানি, অউ নি ক্ষেত না 10-12 কিয়ার করছইন? ফুকে খাইলিছে নি? তে ইতা তো বিশুষ মারতা আছলা। রাখা যার না নি? আমার তো এত সুন্দর পরিবেশ দেখে মন চাচ্ছে এইখানে দৌড়ে চলে আসি। আসলে তো খুশি অইলাম অনে, কারণ এইখানে দৌড়িয়া আইলে তো খুশি অইলাম অনে, আমারে পাইলা নে আইয়া। আসলে সুন্দর পরিবেশ, গ্রামর পরিবেশ। আমি গোলাপগঞ্জ থাকি দেখছি ভাই। আফসানা মিমি, অসংখ্য ধন্যবাদ। এবং আব্দুল হামিদ ভাই, কোন দিন দেখাবা জানলা? আসলে দিঘি কুনানো আছে উসমানীনগর, কোন জানো, দেখমুনে দেখাই যায়নি, ঠিকানা দেন জানো। তো যাই হোক, আমরা দেখলাম যে আসলে অনেক কৃষি ক্ষেত হয়, অনেক সবজি হয়, এবং ইনো দেখিয়ার ধানর চারাও, মানে আলি যেটারে কয় সিলেটি ভাষা আলিও। তো এখানোর মাঝে আসলে লতাও মিলে, ও যে কচু গাছ, কচু শাক আছে, কচু লতাও পাওয়া যায়। তো সব মিলাইয়া আসলে অসাধারণ বাংলাদেশর এই সুন্দর লাল সবুজে ঘেরা নদী নালা খাল বিল মিলাইয়া পরিবেশ খুবই চমৎকার। না, আমারে দিলে আমি নিতাম কিলা রে বসু না, আমি তো বাক্কা দূর থাকি আইছি, অখন নিমু কিলা? অখন যদি দরকার লাগে তে পরে নিমুনে। অয়। তো যাই হোক, আফসানা মিমি, সাগর ভাই, সালাম, ওয়ালাইকুম সালাম। ভালা আছইন নি আপনে? আর সুরমা নদীর পানি বাড়ছে নি? কোন দিন বাড়ছে পানি? এক সপ্তাহ থাকি বাড়ের নি না ওলাউ রইছে? মানে বাড়ের আস্তে আস্তে না নি? বাড়ের। তো নদী ভাঙবো নি বাদি আর? অয়। মেঘ তো ভাঙ্গা তো এবার কম অইবো মনে অয় লাগে। যাই হোক, প্রতি বছর সুরমা নদীর ভাঙ্গনে শত শত পরিবার নিঃস্ব অসহায় অইন। তো ই বছর আসলে কার কপালো খারাপই আছে, কোন সাইডে ভাঙবো, কত পরিবার অসহায় অইবো, কত পরিবার রাস্তাত যাইবো, একমাত্র আল্লাহ ছাড়া কেউ কইতা পারতা নায়। বাংলাদেশ সরকার অনেক চেষ্টা কররা নদী ভাঙ্গন রোধ করার লাগি, করিয়াও যাইরা। তো আমরা আশা করমু, সিলেটর এই সাইডটা আপনারা দেখবা, ইতিমধ্যে হয়তো বা অনেকটা বরাদ্দ আইছে। তো যাই হোক, আমরা আজকের যে ভিডিও দিছি, আশা করি আপনারার গেছে ভালা লাগছে। আর ভালা লাগুক, ভালা লাগা আমরার গেছে অনেকটা ভালা। আমরা সবসময় চেষ্টা করি, আমরার চ্যানেলটা সাবস্ক্রাইব করবা যারা নতুন আইছইন, আর যারা পুরাতন আইছইন আপনারারেও কইরাম, আপনারাও একটু দেখবা, আমরার প্রোফাইলো ঢুকবা, ভালা ভিডিওগুলা যেগুলা ভালা লাগে শেয়ার করবা। নয়া যারা আইছইন প্রোফাইলো ঢুকবা, ঢুকিয়া আমরার ভিডিওগুলা দেখবা, যদি ভালা লাগে অবশ্যই আমরার লগে থাকবা। সৌদি আরব থাকি দেখরাম ভাই, সুমন ভাই অসংখ্য ধন্যবাদ। প্রবাস, I miss you. Thank you Suman ভাই। আব্দুল হামিদ, কাদিপুর গাঁও, ডাক তাজপুর, ওসমানীনগর। অইন্য দিকে আছে না কিতা? সাগর ভাই, আপনাকে অনেক অনেক ধন্যবাদ। এমডি আব্দুল্লাহ, অসংখ্য ধন্যবাদ। দন্ত্য স দিয়া সাগর লেখলে সাগর লেখাটা শুদ্ধ হয়, তালব্য শ দিয়া নায়। যাই হোক, মাহি আক্তার, মাহি আক্তার, এইটা কি সত্যি আমি বুঝতে পারছি না। আমার গ্রাম আমি দেখছি, ভালো লাগে। মাহি আক্তার, আপনার গ্রাম বলতে আসলে আপনার কোন গ্রাম একটু কইলে খুশি অইমু। জুবাইর, অনেক সুন্দর, ওমান থাকি, thank you ভাই। Health tips and cooking, অসংখ্য ধন্যবাদ, আপনার ভিডিওগুলো আমরা দেখি। Health tips and cooking যারা আছইন আপনারা লাইভো, চাইলে আপনারা ওই চ্যানেলটা সাবস্ক্রাইব করতা পারইন। Health tips and cooking, এটা অনেক গ্রামর দৃশ্য পাওয়া যায়, অনেক ভালা ভালা দৃশ্য পাওয়া যায়। অসংখ্য ধন্যবাদ। F A London Bangla, thank you. Dayamir বাজার দেখবো ভাই, প্লিজ, ওসমানীনগর। Thank you, Dayamir বাজার দেখাইমু আমরা ইনশাআল্লাহ। আমরা আপনারারে অবশ্যই দেখানির চেষ্টা করি সব সময়, আপনারার সহযোগিতার ভালোবাসা আমরার প্রতি অব্যাহত রাখবা। তো health tips and কুকিংয়ে যেহেতু সাবস্ক্রাইব করার কথা কইছি, অনেক সুন্দর লাইক দিছইন আপনারা যারা আছইন লাইভো, একটু দেখবা ঢুকিয়া health tips and cooking. তো যাই হোক, MD Kamal, thank you ভাই, অসংখ্য ধন্যবাদ। তো যাই হোক, আমরা অনেক লম্বা একটা ভিডিও দিলাম, আমরা শেষ করি নি। পরবর্তী লাইভগুলা দেখার লাগি আপনারা লগে থাকবা, ভিডিওগুলা দেখার লাগি লগে থাকবা। আমরার যে ভিডিওগুলা ভালা লাগে শেয়ার করবা, অসহায় পরিবারর ভিডিওগুলো নিঃস্বার্থে আপনারা শেয়ার করবা, ওটা আমরা প্রত্যাশা আশা রাখছি। তো যাই হোক, আমি আসলে এই মুহূর্তে ভয়ও আছি, এরা কিতা আমারে দেখি আইরা নি না তারা তারার কুনু কাজে আইরা, আমি বুঝতাম পারলাম না। তারা দুইজন দেখি আমার বাড়ি দৌড়িয়া আইন, মানে খুব মুডে আইরা দেখি। তো এটা বুঝতাম পারলাম না, আমি যেনও যাই তারারে পাওয়া যায়, তারা হয়তো আমারে হেল্প করার লাগি আইন নি না কিতা বুঝলাম না। দেখউক্কা তারা কিলা আগুয়াইরা দুইজন, মোটামুটি আমার কাছে আইছইন, এখনো তারা অন্য কুনু চিন্তা নাই। কিতা বা কই যাইতায়? হ্যাঁ, ও তাইন দেখছইন মনে হয় সম্ভবত। কই যাইতায়? কই যাইতায়? পরিদর্শনো মনে হয় তারা আইছইন না কিতা, সুরমা নদী পরিদর্শন করতা না কিতা? ধন্যবাদ সাগর ভাই। আচ্ছা, আপনারা কউক্কা চাই, তারা পরিদর্শনো আইলা না কিতা? তারা তো আমারে চিনইন না, কিন্তু দেখি তারা একবারে আমার কান্দাত আইছইন। পয়লা পয়লা তো আমি ডরাই গেছলাম, কই তারা দুইওজন দেখি আমার বায়দি আইন। হ্যাঁ, তারা দুইজন, তারা দুইও বন্ধু মনে কয় না কিতা? আরে, হুনিয়া যাও তে, কই যাইরায়? মাই, আনা কইয়া যাওগি দেখি, বুঝলাম না কাহিনীটা। তাইন দেখি আনা কইয়া যাইন গি। তা ঠিক নায়, আমি মাতাইলাম, মাতাইয়া তো যাইতা আছলা। তাইন দেখি বইতাছইন অখানো মাঝে, কিতা বিষয়? তারা মনে হয় সুরমা নদী পরিদর্শনো আইছইন। আমারে দেখিয়া মনে হয় কুনু বক্তব্য আছিল, কিতা দিলা বক্তব্য তে? বক্তব্য আছে নি? ও ভাইসাব, হবা দিয়াও তে। এ রে, ও মাই গো, তারা দেখি আমার লগে গুসা না কিতা? বুঝবার পারলাম না। না, তারা আমার মাত বুঝরা না মনে হয়, বাংলা মাত, ইংলিশে মাততাম অইবো মনে হয়। ইয়া, সা, ইয়া, সো, আসু, ইয়া, ফা। ইসনা মা কা সা you ফু, ফু, ফু। Hello, how are you? Yes, song. ও ইংলিশ মনে হয় কিছু বুঝইন, তাইন চায়না বুঝইন, বুঝইন না। তো যাই হোক, তারা দেখলাম, আর আমরার প্রবাসী ভাই বন্ধু অকলে তারা দেখিয়া হয়তো খুশি অইছইন। বাংলাদেশর কুকুর, মানে ডগ। খুব ভালো লাগলো, thank you. সাগর ভাই আমাকে বন্ধু করে কমেন্ট করে আসবেন, আমি ব্যাক দেব। Thank you. তো যাই হোক, প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমি আমির হোসেন সাগর আপনাদেরকে সবসময় চেষ্টা করে যাচ্ছি একটু ভালো করে ভালো ভিডিও দেওয়ার জন্য। তো আমি চেষ্টা করি, আসলে কতটুকু আপনাদের মন জয় করতে পারি সেটা জানি না, বুঝতে পারছি না, তবে মনে হয় কিছুটা পেরেছি, কারণ আপনাদের ভালোবাসা নিয়েই কিন্তু আমরা এগিয়ে যাচ্ছি। সিলেটের ম্যাগাজিন টিভি অনেক বড় একটি চ্যানেল হয়ে গেছে ইতিমধ্যে আপনাদের ভালোবাসায়। ইনশাআল্লাহ আপনাদের ভালোবাসা অব্যাহত থাকলে আরও বেশি বেশি এগিয়ে যাবে এবং অব্যাহত রাখবেন। আমরা ইনশাআল্লাহ সিলেটের ইতিহাস, ঐতিহ্য, সৌন্দর্য, বিনোদন সহ সব ধরনের তথ্যভিত্তিক নিউজ দিয়ে যাচ্ছি। সেই ধারাবাহিকতায় আমাদের আজকের এই ভিডিও, গ্রাম থেকে গ্রামের অলিগলি এবং গ্রামের আঁকাবাঁকা মেঠোপথ, নদীনালা, খালবিল, সবুজে ঘেরা বাংলা, বাংলার এই স্মৃতি, বাংলার এই দৃশ্য আমার প্রবাসী ভাই বন্ধুদের জন্য আমরা আজকে তুলে দিলাম। আজকের এই বৃষ্টির সময় আপনাদের যারা আমাদের লাইভে আছেন, দেখছেন, আপনাদের সকলকে অসংখ্য ধন্যবাদ। যারা আসবেন, যারা পরবর্তীতে দেখবেন, তাদের প্রতিও আমাদের ভালোবাসা রইল এবং আমাদের চ্যানেলটি সাবস্ক্রাইব করবেন। আমরা অবশ্যই আপনাদের কাছে এটা চাইব এবং আপনাদের ভালোবাসা পাওয়ার জন্য আমরা সব সময় অধীর আগ্রহে বসে থাকি। অবশ্যই আপনাদের ভালোবাসা থেকে আমাদেরকে বঞ্চিত করবেন না। আপনারা আপনাদের ইমেল থেকে আমাদেরকে সাবস্ক্রাইব করে ধন্য করবেন, সেই প্রত্যাশা, সেই দাবি রেখে বিদায় নিচ্ছি আমি আমির হোসেন সাগর। কথায় ভাষায় ভুল হলে ক্ষমা সুন্দর দৃষ্টিতে দেখবেন। সুরমা নদী এবং গ্রামের দৃশ্য অবশ্যই ভালো লেগেছে, ভালো লাগবে আপনাদের। এই দৃশ্যটি শেয়ার করে সবাইকে দেখার সুযোগ করে দিবেন, সেই দাবি এবং সেই প্রত্যাশা রেখেই বিদায় নিলাম। আল্লাহ হাফেজ।